ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ހަގީގަތުގަ މި މުބާރާތް ނުވަތަ ސީޒަން ކަލަންޑަރަށް ވެސް ހަމަ އުނދަގޫތަކެއް މި އަންނަނީ އެއްދަނޑުގަ ކުޅޭތީ. ދެވަނަ ދަނޑެއް ނުވަތަ ތިންވަނަ ދަނޑެއް އޮތުމަކީ ހަމަ މުހިއްމު ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން 2023، 2024އަށް މިއުޅެނީ ޕްރިމިއާ ލީގް މުޅި ރާއްޖެ ފުޅާކުރަން. އެ ވިސްނުމުގަ މި ކުރެވޭ މަސައްކަތްތައް ތެރޭގަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މީގެ މި ފައިދާތައް ފެނިގެން ދާނެ، އަތޮޅު ތެރޭގަ ދަނޑުތައް ހެދިގެން ދާނެ. މިހާރު ވެސް ބައެއް އަތޮޅުތަކުގަ މިސާލަކަށް އައްޑޫ ކަމުގަ ވިޔަސް، ކުޅުދުއްފުށި ކަމުގަ ވިޔަސް ނެޗުރަލް ގްރާސް ސްޓޭޑިއަމްތަކެއް އެބަހުރި. އަޅުގަނޑުމެން ވިސްނުމަކީ މިހާރު ފީފާ އެޕްރޫވް ޓަރފް ދަނޑުތަކެއް ހަމަ އެޅިގެން ދިޔުން. އެއާ އެކީގަ އަތޮޅު ތެރޭގަ ފުދޭވަރަކަށް މި ދަނޑުތައް ހެދިގެން ދާނެ. އެހެން އެއަށް ފަހުގަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް ފުޓުބޯޅަ ކުޅެން ލިބޭ ވެނިއުތައް ގިނަވެގެން ދާނެ، އަޅުގަނޑުމެންގެ ލީގް ކުރިއަށް ގެންދާނެ ވެނިއުތައް ގިނަވެގެން ދާނެ، އިންޓަނޭޝަނަލް މެޗްތައް ވެސް މާލެ ނޫން ސަރަހައްދުތައް ވެސް ހަމަ ކުޅެވޭތަން ފެނިގެން ދާނެ. އެހެންވީމަ، މި ހަގީގަތުގަ އިތުރު ދަނޑެއް ހަމަ އޮތުމަކީ ނުވަތަ ދަނޑުތަކެއް އޮތުމަކީ އަޅުގަނޑު ދަންނަވާނެ ފުޓުބޯޅަ އިތުރަށް ތަރައްގީ ކުރަން އަޅުގަނޑުމެންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން ދާނެ. އަދި އަތޮޅު ތެރޭގަ މިއޮތް ޓެލެންޓް ހޯދުމުގެ މަސައްކަތަށް ވެސް ހަމަ ލިބިގެން ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެ. މި އަޅުގަނޑުމެން އަދި މިހާރު މިދަނީ ކޮމިޓީ ލެވެލްގަ މަސައްކަތްތައް ކުރަމުން ދާއިރުގަ ހަމަ އެންމެ ބޮޑު އިސްކަމެއް މި ދެނީ ހަމަ ދަތުރުފަތުރަށް. ދެން އަޅުގަނޑުމެން އެ މުބާރާތްތައް ބޭއްވޭނެ ގޮތާ ރަށްތަކާ މި ހުރިހާ ސަރަހައްދެއް ކަނޑައެޅިގެން ދާއިރުގަ އަޅުގަނޑުމެން ބަލަނީ ވީހާވެސް ލުއި ގޮތަކަށް ދަތުރުފަތުރު ކުރެވޭނެ ގޮތްތަކެއް ރޭވުން. ދެން ހަމަ އެއާއެކީގަ އެންމެ އުނދަގޫ ކަމަކަށް ދިމާވާނީ މެޗް އޮފިޝަލުން، ރެފްރީންތައް އެކި ސަރަހައްދުތަކަށް ދިޔުމާ ކަންކަން. އެހެންވީމަ އެކަމަށް ވެސް އަޅުގަނޑުމެން ވިސްނުމަށް ފަހުގަ ހަމަ ސަރަހައްދުތަކުގަ ރެފްރީން ވެސް ހަމަ ޑިވެލޮޕް ކުރުން މަސައްކަތް ކުރަމުން ދާނީ. އިރާދަ ކުރެއްވިޔާ ކުރިއަށް އޮތް ދެ އަހަރު ވެގެން ދާނީ ވަރަށް ބައިވަރު ރެފްރީންނާ ކޯޗުން ތަމްރީނު ކުރެވި، އަދި ހަމަ މި ފެސިލިޓީސް ނުވަތަ މި ދަނޑުތައް ވެސް ތަރައްގީ ކުރެވިގެން ދާނެ ދެތިން އަހަރަކަށް ވެގެން ދާނީ. އަޅުގަނޑުމެން ބޭނުންވަނީ ވަރަށް ފުރިހަމަކޮށް 2023، 24 ވަނަ އަހަރުގެ މި ޕްރިމިއާ ލީގް މުޅި ރާއްޖެ ފުޅާވެގެން ދާއިރުގަ ވަރަށް ފުރިހަމަކޮށް އެކަން ކުރުމަށް. އަދި ހަމަ އެއާއެކީގަ އެކަމަށް އެކުލަވާލެވޭ ވަކި ހާއްސަ ބޯޑެއް ވެސް އޮންނާނެ. މި ޕްރިމިއާ ލީގް ބޯޑެއް. އެ ބޯޑުގެ ދަށުން މީގެ ފަހުން މި މުޅި މުބާރާތްތަކުގެ ހުރިހާ ކަމެއް އިންތިޒާމް ކުރެވިގެން ދާނެ. އެހެންވީމަ، މި ވަރަށް ގިނަ ކަންތައްތަކެއް އޭގަ އެކުލެވިގެން ދާނެ. އަޅުގަނޑު މިހާރު ހަމަ ކޮމިޓީ ލެވަލްގަ ގާތްގަނޑަކަށް ފޯމެޓް ފައިނަލް ކުރުމުގެ މި ދުވަސްވަރުގަ އަޅުގަނޑު މި އުޅެނީ. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ދެ ހަފްތާ ތެރޭގަ މި ޕްރިމިއާ ލީގްގެ ފޯމެޓް އަޅުގަނޑުމެންނަށް ފައިނަލް ކުރެވި، އަދި އެއަށް ފަހުގަ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ފެށިގެން ދާނެ. އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް މި އަންނަނީ މި އަހަރު ތެރޭގަ ޕްރިމިއާ ލީގަށް ތައްޔާރުވުމަށްޓަކާ ބައެއް ކަހަލަ މި މުބާރާތްތައް ފެށިގެން ދާންޖެހޭ. އަޅުގަނޑު މި ގެންނަ ފޯމެޓް ބަދަލާ އެކީގަ ކުރަންޖެހޭ ބައިވަރު ކަންތައްތަކެއް ހުންނާނެ. ވަރަށް ކުޑަކުޑަކޮށް އަޅުގަނޑު ދަންނަވާކަމަށް ވާނަމަ ހަމަ އަޅުގަނޑުމެން ބޭނުންވަނީ މާލޭގަ މިއޮތް ފޯމެޓަށް ހުރިހާ ޒޯންތަކެއް ބަދަލުވެގެން ދިޔުން. އޭގެ މާނަޔަކީ ތާޑް ޑިވިޝަން، ސެކަންޑް ޑިވިޝަން އަދި ޕްރިމިއާ ލީގް އައުން. އެހެންވީމަ އެގޮތަށް ވިސްނުމަށް ފަހުގަ އަޅުގަނޑުމެން މި ބަދަލުތައް ގެންނަން މި މަސައްކަތް ކުރަން މި. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ދެ ހަފްތާ ފަހުން އަޅުގަނޑުމެންނަށް ރަނގަޅު ހަމަ ފޯމެޓްގެ ކަންތައް ފައިނަލް ކުރެވިގެން ދާނެ. މިހާރު އަޅުގަނޑުމެން ހަމަ މި ދެން މި ކޮވިޑްގެ މި ޕެންޑެމިކާ ހެދި އަޅުގަނޑުމެން ހަމަ މި ޖެހުނީ އަޅުގަނޑުމެން ރާވާފައި އަންހެން މުބާރާތްތަކާ އެއްޗެހި ލަސްކޮށްލަން. އަޅުގަނޑުމެން ވާނެ ހަމަ އަތޮޅު ތެރޭގަ ތިން ސަރަހައްދެއްގަ މުބާރާތްތައް ބޭއްވި އަދި މާލެ އައިސް މާލޭގަ ފައިނަލް ރައުންޑް ކުޅެވޭ ކަހަލަ ގޮތަކަށް އަންހެން މުބާރާތް ރޭވިފަ. އަދި އެއާއެކީގަ ހަމަ މި ޕްރެޒިޑެންޓްސް ކަޕް، ވިމެންސް ޕްރެޒިޑެންޓްސް ކަޕް ވެސް ހަމަ ކުޅުމުގެ ހަމަ ކަންތައްތައް ރޭވިފަ ވަނީ. އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑަށް ހީވަނީ މި އަހަރު ތެރޭގަ އެ މަސައްކަތް ފެށޭނެ. ފެށިގެން ހަމަ މި ކުރިއަށް އޮތް ދެ އަހަރު ތެރޭގަ އަނެއްކާވެސް ހަމަ އަންހެން މުބާރާތް ހަމަ އަޅުގަނޑުމެންގެ ތެރެއަށް ވަރަށް ފޯރި ގަދަކޮށް މުޅި އަތޮޅު ތެރެއަށް ހިއްސާވާ ގޮތަށް ރޭވިގެން ބޭއްވިގެން ދާނެ ކުރިއަށް. ދެން މި އަންހެން ފުޓުބޯޅަ ހަމައެކަނި ރާއްޖެއަކަށް ނޫން، ދުނިޔޭގެ ވެސް އަދިވެސް ހަމަ ފުޓުބޯޅަ މިވަނީ ގިނަ ބައެއްގެ ހަމަ ވިސްނުމަކަށް މިވަނީ ފިރިހެނުން ކުޅޭ އެއްޗެއް ގޮތުގަ. އަންހެނުން ކުޅޭ އެއްޗެއް ގޮތުގަ ވަރަށް މަދު ބަޔަކު ވިސްނަނީ. ދެން މީ ހަމަ އަޅުގަނޑު މީގެ ދަތުރުތަކުގަ ދިމާވާ ބައެއް މި އޮސްޓްރޭލިއާ ހިސާބުތަކުގެ ހަމަ އަންހެން ފުޓުބޯޅައިގަ ލީޑް ކުރާ ފަރާތްތަކުން ވެސް ހަމަ ފާހަގަކޮށްފަ އޮންނަ ވާހަކައެއް. މި އޮސްޓްރޭލިއާގަ ވެސް އަދިވެސް ހަމަ ވަރަށް ބޮޑަށް އަންހެނުން ފުޓުބޯޅަ ކުޅުމަކީ އެހާ ބޮޑަށް އެ ސޮސައިޓީ ގަބޫލު ކުރާ ކަމެއް ނޫނޭ. އަޅުގަނޑު ހީވަނީ ރާއްޖޭގެ ހަމަ ވަރަށް ބޮޑަށް އެތަން ފެނިގެން ދޭ ކަންނޭނގެ. އެހެންނަމަވެސް އެހެން ކުޅިވަރުތަކުގަ ހަމަ އަންހެން ކުޅުންތެރިން ހަމަ ފެނިގެން ދާތަން ހަމަ އިތުރުވެގެން ދޭ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން މި ކުރި މިދިޔަ ހަތަރު ވަރަކަށް އަހަރު ކުރެވުނު މަސައްކަތާ އެކީގަ އަދި އަންހެން ކުދިންގެ ގްރާސްރޫޓް ލެވަލްގެ އެކަޑަމީއެއް ހެދުމާ އެކީގަ ވަރަށް ގިނަ ޕޭރެންޓުންގެ ވިސްނުން ބަދަލުވަމުން އެބަ އާދޭ. އެހެން އަޅުގަނޑުގެ ގަބޫލުކުރާ ހިތް އޮތީ ކުރިއަށް އޮތް މުސްތަގްބަލްގެ އިރާދަ ކުރެއްވިޔާ ހަމަ ފުޓުބޯޅައިން އަންނަ އަންހެން ކުދިން ވެސް ގިނަވެގެން ދާނެ. ދެން މިހާރުވެސް އަޅުގަނޑުމެން އަތޮޅު ތެރޭގަ އަޅުގަނޑު މި މުބާރާތް މި އަތޮޅު ތެރޭގަ ފެށިގެން ގޮއްސި ކަމުގަ ވާނަމަ، ވަރަށް ގިނަ އަތޮޅު ތެރެއިން މި ފުޓުބޯޅަ ކުޅޭނެ އަންހެން ކުދިން ވެސް ހަމަ މި ލިބޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާ ހިތް އޮތީ. އެހެންވީމަ، މި މަސައްކަތް ފެށުނީމަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް އިތުރު ކުރެވިގެން ދާނެ. އަދި ހަމަ އެއާއެކީގަ މި މަސައްކަތްތަކާ ނުވަތަ މުބާރާތްތައް ތެރޭގަ އަޅުގަނޑުމެން އެވެއާނަސް ކެމްޕޭންތައް ވެސް ހަމަ އަތޮޅު ތެރޭގަ ހިނގަމުން ގެންދާނެ. ހަމައެކަނި މި ފުޓުބޯޅައަކީ ފިރިހެން މި ފަރާތްތައް ކުޅެން ޖެހޭ އެއްޗެއް ނޫންކަމަށާ، އަންހެން ކުދިންނަށް ވެސް ހަމަ ކުޅެވޭނެ އެއްޗެއްކަން އަންގައި ދިނުމާ، އަދި އޭގެ ހުރި ފައިދާތަކާ އެއްކޮށް އަޅުގަނޑުމެން އެވެއާނެސް ކެމްޕޭންތައް ކުރިއަށް ގެންދޭން. މި އިރާދަ ކުރެއްވިޔާ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑަށް ހީވަނީ ހަމަ ގިނަ ކުޅުންތެރިންތަކެއް އުފެދި ބޯޅަ ކުޅޭތަން ފެނިގެންދާނެ. އަދި މިހާރު މި ފަހު މި އަޅުގަނޑުމެން ބްރޭކަށް ފަހު ފެއްޓިގެން އައިއިރުގަ ދިވެހި ރެފްރީންނާއެކު މި ފެއްޓުނީ. ދެން ވަރަށް ގިނަ ކްލަބްތަކުގެ ހަމަ ޝަކުވާ އެބަ ލިބެމުން ދޭ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެން ހައްލުތަކެއް ހޯދަން ވެސް މަޖުބޫރު ވެސް ވޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް މިއައީ މި ވަގުތަށް ވަގުތީ ހައްލަކެއް ގޮތުގަ ހަމަ ބޭރު ރެފްރީން އަލުން ގެނެވިގެން ދާނެ. އެހެންނަމަވެސް މި ދުރުރާސްތާއަށް ވިސްނާ އަޅުގަނޑުމެން މިއަށް ހައްލުތަކެއް ހޯދަން ޖެހޭ. އެ ދުރުރާސްތާއަށް ވިސްނާގެން ހައްލު ހޯދާ ކަމަށް ވާނަމަ އަޅުގަނޑު މި ޖެހެނީ އާ ރެފްރީންތަކެއް ޑިވެލޮޕް ކުރަން. އެހެންވެ މިހާރު އަޅުގަނޑުމެން އިއްޔެގަ ބޭއްވުނު މީޓިންއަށް ފަހު މި ނިމުނީ ހަމަ މި އޭއެފްސީގެ އެހީތެރިކަން ހޯދައިގެން ބޭރުގެ ރެފްރީ އިންސްޓްރަކްޓަރެއް ގެނެސްގެން 6 މަސް ދުވަހަށް ހަމަ މުޅި ރާއްޖޭގަ ރެފްރީ ކޯސް ހިނގުމަށްފަހުގަ އެތަންތަނުން ހަމަ އެންމެ ރަނގަޅު ރެފްރީން ނުވަތަ ކްރީމް ރެފްރީންތައް ނެގިގެން ވަކި ހާއްސަ ބެޗެއް ގޮތުގަ 1 އިޔަރ ވަންދެން ހަމަ އަޅުގަނޑުމެން ޓްރޭން ކުރުވާ މެޗްތަކެއް ދީ ޓެސްޓު ކުރުމާ މި ހުރިހާ ކަމެއް ކުރެވިގެން ދިޔުން. އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް މި އައީ ހަމަ އާ ބެޗެއް އެކުލަވާލެވި އެ ބެޗް ރަނގަޅަށް ޓްރޭން ކުރެވިގެން މި ގެންދިޔުން. ދެން އަޅުގަނޑުގެ ވިސްނުމަކަށް މިއައީ ގާތްގަނޑަކަށް 100 ވަރަކަށް ރެފްރީން މި ކްރީމް ތެރޭގަ ނުވަތަ މި ބެޗް ތެރެއަށް ވަދެގެން ދާނެ ކަމަށް. އެ 100 ރެފްރީ އަޅުގަނޑުމެން ޑިވެލޮޕް ކުރުމުގެ މަސައްކަތް ފެއްޓުމަށް މި އޮތީ. އެހެންވެ އަޅުގަނޑަށް އުއްމީދު ކުރާހެން އޮތީ ކުރިއަށް އޮތް ދޮޅު މަހެއް ދެ މަހެއް ތެރޭގަ މި މަސައްކަތުގެ އަމަލީ މަސައްކަތް ފެއްޓިގެން ދާނެ ކަމަށް. މި އަޅުގަނޑުމެންނަށް ތެދެއްމެ މި ކޯޗް ޓެސްޓު ކޮށްލާކަށް އޮފިޝަލް މެޗެއް ނުލިބޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ބަލަނީ ކުޅުންތެރިންގެ ފަރާތުން ވެސް މި ލިބޭ ފީޑްބެކް ވެސް ބަލާލަން. އަޅުގަނޑު ދަންނަވާނީ ހަމަ މިހާރު އޮތް ނޭޝަނަލް ޓީމްގެ ހަމަ ވަރަށް ގިނަ ކުޅުންތެރިންނަށް ވަރަށް ކަމުދާ ކޯޗަކަށް ވެފަ މި އޮތީ. ކޯޗުގެ ޓްރޭނިންތަކާ މި ހުރިހާ ކަމެއް ރަނގަޅު. އަދި އަޅުގަނޑުމެންނަށް ބައެއް ކަހަލަ ޕްރެކްޓިސް މެޗްތައް ދެ ޓީމަށް ބަހާލާލަން ކުޅޭ އިރުގަވެސް ވަރަށް ރީތި ފުޓުބޯޅަ ކުޅޭތަން ފެނިގެންދޭ. އަޅުގަނޑުގެ ވަރަށް ބޮޑު ހުވަފެނެއް މި އަޅުގަނޑުމެންގެ ނޭޝަނަލް ޓީމް ވަރަށް ރީތި ފުޓުބޯޅައެއް ކުޅުން. ހަމައެކަނި މޮޅުމެއް ނޫންތަ، ރިޒަލްޓް އެކަނި ހޯދުމެއް ނޫން. އެއާ އެކީގަ ހަމަ ވަރަށް ރީތި ޕާސިން ގޭމެއް ކުޅޭތަން ބަލާލުމަކީ ވެސް އަޅުގަނޑު މި ޓީމް ނުވަތަ މެނޭޖްމަންޓް ދެކޭ ހުވަފެނެއް. އެހެންވީމަ އެ ކަންތައްތައް ވާތަން ހާސިލް ވާތަން ފެންނަމުން ދާތީ އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް އައީ އަދި ކޯޗަށް މި ރަސްމީ މެޗެއްގަ ޓެސްޓް ނުކޮށްލުނު ކަމުގަ ވެސް ކޯޗުގެ ކޮންޓްރެކްޓް އެކްސްޓެންޑް ކުރުމަށްފަހު މި ދެން އަންނަ މެޗްތަކުގަ ރިޒަލްޓަށް ބެލުމަށްފަހު އިތުރަށް އަޅުގަނޑުމެން ކޯޗާ އެކީގަ ބައެއް ކަހަލަ މަޝްވަރާތައް ކުރިއަށް ގެންދިޔުން. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މި އެކްސްޓެންޝަނަކީ ރަނގަޅު އެކްސްޓެންޝަނެއް ކަންނޭނގެ ކޮންޓްރެކްޓްގެ. އެއާ އެކީގަ ދެން އަޅުގަނޑުމެން ޖެހޭނީ ޖޫން މަސް ތެރޭ މި ލިބޭ ކޮލިފައިން މެޗްތަކާ އަދި ސެޕްޓެމްބަރުގަ މި ވަގުތަށް ސެޕްޓެމްބަރަށް އޮތް ސާފް ޗެމްޕިއަންޝިޕްގަ ޓީމްގެ ރިޒަލްޓްތަކަށް ބެލުން ކަންނޭނގެ.